ఏక శరీరమై ఉందురు కనుక ఇక మీదట వారిద్దరూ ఏక శరీరమై ఉందురు కనుక ఇక మీదట వీళ్ళిద్దరూ ఇద్దరుగా ఉండక ఏక శరీరమై వారిద్దరూ ఏక శరీరమై ఉందురు. ఎవరిద్దరు? జాయ్, ప్రవీణ్. వీళ్ళిద్దరూ ఏక శరీరమై ఉందురు కనుక ఇక మీదట అంటే 3వ తారీఖు ఆగస్టు నెల 2022 సమయం 12:10 అయింది. అంటే మాస్టర్ గారు కూడా మహత్వం ప్రకారం పెళ్లి చేస్తారని అనుకున్నారు. ఇప్పుడు అంతే కనుక అంతే నేను 10కే చూసాను ఇక్కడ 10 బాగుందంట. అప్పుడప్పుడు రైల్వే స్టేషన్లో అనౌన్స్మెంట్ వినబడుతుంటారు, చెన్నై నుంచి హౌరా వెళ్ళే ట్రైన్ గంట ఆలస్యంగా నడుస్తుందని. ఈ పెళ్లి గంట ఆలస్యంగా నడుస్తారు. యేసు ప్రభు చెప్తారు, ఇక మీదట వీళ్ళిద్దరు ఇద్దరుగా ఉండక, అంటే ఆగస్టు 3వ తేదీ 2022 ఈ క్షణం వరకు కూడా వీళ్ళు ఇద్దరే 12:10 మొదలుకొని వీళ్ళిద్దరిని దేవుని వాక్యముతో అనుసంధానించి మాట్లాడుతున్నారు. ఇక మీదట వీళ్ళిద్దరూ ఇద్దరుగా ఉండక ఏక శరీరమై భార్య భర్తల కోసం యేసు ప్రభు చెప్పిన ఒకే ఒక్క మాట, ఈ ఒక్క మాట. ఆ మధ్యలో ఒక అతను పుస్తకం రాసుకొచ్చి ప్యాక్ చేసుకొచ్చి ప్రార్థన చేసి ప్రారంభించుకున్నాడు. అందులో ఉన్న సమాచారం ఏంటో తెలుసుకోకుండా ఓపెన్ చేయకూడదని, ఇందులో ఏముంది ఏం రాసేదని అడిగాడు. సంసారం సాఫీగా సాగాలంటే 1000 చిట్కాలనే పుస్తకం అంటారు. సంసారం సాఫీగా సాగాలంటే 1000 చిట్కాలు. ఎలా రాశారండి అని అడిగారు. నా భార్య